빨리. 그냥. 아. 둘. 제가 지금 생각이 안 나고요. 긴장을 많이 해가지고 이 친구야. 그냥 그냥 한 번 짓보도록 사랑 고백. 저희 범케 선배님의 집이 돼 줄게라는 노래입니다. 이렇게 해석하셔서. 집이 돼 줄게. 힘이 들 때. 내 어깨 기대 쉬면 돼. 걱정하지 마. God knows I'll love you. 언제나 곁에 있을게. 와. 감사합니다.